नमः पार्वती पतये। ஹர ஹர மகாதேவா. இப்போ நான் சொல்ல போகிறது யஜுருபா கர்மா ஆஃபீஸ் பேட்ச். மீன்ஸ் யாருக்கு ரொம்ப அர்ஜென்ட்டு, லீவு கிடைக்கல, குழந்தைகள் இப்போ நிறைய பேருக்கு பரீட்சை இருக்குது, அது இதுன்னு சொல்லின்னு இருக்கா. காத்தால 8 மணிக்கு தான் நான் அனுப்புகிறேன்னு சொன்னேன். ஆனால் கொஞ்சம் எங்களுக்கு சீக்கிரமாக கிடைச்சா சௌகரியமாக இருக்கும் அப்படின்னு சொன்னதுனால வெளியூரில் இருக்கிறவாளுக்கு மட்டும் தேவைப்படுமே அப்படின்னு அடிக்கடி ஃபோன் வர்றதுனால சிம்பிளாக சொல்ல போகிறேன். ஆஃபீஸ் பேட்சில் என்ன யூஸ் பண்ணுவோனோ அது மட்டும்தான் சொல்ல போகிறேன். இப்போது முதல்ல சந்தியாவந்தனம் பண்ணிங்கோ, பிரம்மச்சாரி குழந்தைகள் சமிதாதானம் பண்ணிங்கோ, தலாவணியோட்டக்கார குழந்தைகளுக்கு காமோகார்ஷி ஜபம் பண்ண வேண்டாம். மொத்த பிரிவா எல்லாருமே காமோகார்ஷி ஜபத்தையும் பண்ணிங்கோ. பண்ணின்ட்டு ஒரு தாம்பாளத்தில் தாம்பாளம் ஒரு கிண்ணத்தில் துளி எள்ளு அக்ஷதை கொஞ்சமாக கலந்துண்டு வச்சுங்கோ. பூணல் எடுத்து வச்சுங்கோ. பவித்திரம் கட்டதர்ப பஞ்சபாத்திரத்தில் ஜலம், ஒரு சொம்புலையும் ஜலம், இத்தனையும் பக்கத்தில் வச்சுண்டு ரெடியாக இருக்கும். நெத்தியில் ஞாபகமாக விபூதி நன்னா பட்டையாக தரிச்சுங்க. எப்போதும் நம்ம எப்படி தரிக்கமோ அதேமாரி கோபி இட்டுக்கிறவா கோபி இட்டுங்கோ, அதுபோல் ஆரம்பிக்கிறேன். குரவே சர்வலோகானாம் பிஷஜே பவரோகிணாம் நிதஜே சர்வவித்யானாம் ஸ்ரீ தட்சிணாமூர்த்தயே நமஹ. ஆச்சமனம் பண்ணிங்கோ. அச்சுதாய நமஹ, அனந்தாய நமஹ, கோவிந்தாய நமஹ, கேசவ நாராயண மாதவ கோவிந்த விஷ்ணு மதுசூதன திரிவிக்ரம வாமன ஸ்ரீதர ரிஷிகேஷ பத்மநாப தாமோதர சுக்லாம்பரதரம் விஷ்ணும் சசிவர்ணம் சதுர்புஜம் பிரசன்னவதனம் ध्यायेत् सर्वविघ्न उपशान्तये। ॐ भूः ॐ भुवः ॐ शुभः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओमापः ज्योतिरसः अमृतं ब्रह्म भूर्भुवः सुभरो ममोपात्त समस्त दुरित क्षयद्वार श्रीपरमेश्वर प्रीत्यर्थं ब्रह्मयज्ञं करिष्ये। ब्रह्मयज्ञेन यक्ष्ये. கையை ஜலம் தொட்டு மேலையும் கீழையும் தொடச்சுங்கோ. வித்யுதசி வித்யமே பாப்மானம் அமிர்தாத் சத்யமுபைமி. பூர்ண சேர்த்து குடிச்சுங்கோ. ஓம் பூஹு தத்சவிதுர்வரேண்யம் ஓம் புவः भर्गो देवस्य धीमहि ओगुं सुवः धियो यो नः प्रचोदयात्। ॐ भूः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि ॐ भुवः धियो यो नः प्रचोदयात्। ओगुं सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। हरिः ओम् हरिः ओम्। अग्निमीहीले पुरोहितं यज्ञस्य देवं ऋत्विजं होताहारं रत्नधातमं। हरिः ओम् हरिः ओम्। ऋषेत्वा ऊर्जेत्वा वाजवस्था उपाजवस्था। देवो वः सविता प्रार्पयतु श्रेष्ठतमाय कर्मणे। हरिः ओम् हरिः ओम्। अग्न आयाहि वीतये गृणानः हव्यदातये निहोता तत्सि बर्हिषि। हरिः ओम् हरिः ओम्। सन्नो देवीः अभिष्टये आपो भवन्तु पीतये संयोः அபிஸ்ரவந்து நः. ஹரிஹி ஓம். கையில் துளி ஜலம் வச்சுண்டு அக்னி அப்படி, சாரி, தலையை அப்படியே பிரதட்சணமாக சுத்துங்க. சத்யம் தபः ஸ்ரத்தாயாம் ஜுஹோமி. ஓம் நமோ பிரம்மணே நமோ அஸ்து அக்னஜே நமः பிருथिव्यै நமः ஓஷதீभ्यः நமோ வாச்சே நமோ வாச்சஸ்பதஜே நமோ விஷ்ணவே बृहते करोमि। ॐ नमो ब्रह्मणे नमो हस्तो अग्नजे नमः पृथिव्यै नमवोषधीभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि। ॐ नमो ब्रह्मणे नमो हस्तो अग्नजे नमः पृथिव्यै नमवोषधीभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि. கையில் ஜலம் விட்டுண்டு மேலையும் கீழையும் தொடச்சிங்க. वृष्टिरसि वृश्च मे पाप्मानम् अमृतात् सत्यमुपागाम् देवर्षि पितृतर्पणं करिष्ये. பூணூலை பிடிச்சுக்கணும். ब्रह्मादयः ये देवाः तान् देवान् तर्पयामि. ஒவ்வொரு ருத்னியாத்து ஜலம் விடுங்க. सर्वान् देवान् तर्पयामि, सर्वदेवगणान् तर्पयामि, सर्वदेव पत्नीः तर्पयामि, सर्वदेव गणपत्नीस्तर्पयामि. பூணுல மாலையாக போட்டுக்கணும். இப்போ இப்படி விடணும். कृष्ण द्वैपायनादयः ये ऋषयः तान् ऋषीन् तर्पयामि, सर्वान् ऋषीन् तर्पयामि, सर्वऋषिगणान् तर्पयामि, सर्वऋषि पत्नीस्तर्पयामि, सर्वऋषि गणपत्नीस्तर्पयामि, प्रजापतिं काण्डऋषिं तर्पयामि, सोमं काण्डऋषिं तर्पयामि, अग्निं काण्डऋषिं तर्पयामि, विश्वान् देवान् काण्डऋषीन् तर्पयामि. பூணுல நேராக போட்டுக்கணும். இப்போ நேராக விடணும். सागुंहितीः देवताः उपनिषतः तर्पयामि, याज्ञिकीः देवताः उपनिषतः तर्पयामि, वारुणीः देवताः उपनिषदः तर्पयामि, हव्यवाहं तर्पयामि. பூணுல மாலையாக போட்டுக்கணும். विश्वान् देवान् काण्डऋषीन् तर्पयामि. ब्रह्माणम् இங்கேருந்து स्वयम्भुवं तर्पयामि, विश्वान् देवान् काण्डऋषीन् तर्पयामि, अरुणान् काण्डऋषीन् तर्पयामि. பூணுல நேராக போட்டுக்கணும். सदसस्पतिं तर्पयामि, ऋग्वेदं तर्पयामि, यजुर्वेदं तर्पयामि, सामवेदं तर्पयामि, अथर्ववेदं तर्पयामि, इतिहास पुराणं तर्पयामि, कल्पं तर्पयामि. இப்போ பூணல் இடம் போட்டுக்கணும். நார்மலாக சொல்லுவா, குழந்தைகள்லாம் பண்ணப்படாது அப்படின்னு சொல்லிட்டு. அதை நம்ம அது ஒரு வழக்கமாகவே கொண்டு வந்துட்டோம். அதனால் அதே மாதிரி இன்றைக்கும் பண்ணிடலாம். குழந்தைகள் யாரும் பூணல் இடம் போட்டுட்டு இந்த மந்திரத்தை சொல்லவும் வேண்டாம், பண்ணவும் வேண்டாம். தகப்பனார் இல்லாதவா, அப்பா இல்லாதவா மட்டும் பூணல் இடம் போட்டுண்டு பண்ணுங்க. சோம சோம பித்ருமான் யமஹ அங்கிரஸ்வான் அக்னிஹி கவ்யவாஹனாதயः ஏ பிதரः தான் பித்ருன் தர்ப்பயாமி, சர்வான் பித்ருன் தர்ப்பயாமி, சர்வபித்ருகணான் தர்ப்பயாமி, சர்வபித்ருபத்னி தர்ப்பயாமி, சர்வபித்ரு கணபத்னி தர்ப்பயாமி. ऊर्जं वहन्तीः अमृतं घृतं पयः कीलालं परिसृतं स्वधास्त தர்ப்பயத மே தேவரிஷி பித்ருன்னு மறைச்சு விடணும். திருப்யத திருப்யத திருப்யதா. பூணல் சரியாக போட்டுண்டு எல்லாரும் ஆச்சமனம் பண்ணணும். அச்சுதாய நமஹ, அனந்தாய நமஹ, கோவிந்தாய நமஹ, கேசவ நாராயண மாதவ கோவிந்த விஷ்ணு மதுசூதன திரிவிக்ரம வாமன ஸ்ரீதர ரிஷிகேஷ பத்மநாப தாமோதர. இதோட யஜுர்வேத ஆபஸ்தம்ப பிரம்ம யஜ்ஞம் முடியறது. அடுத்ததா பவித்திரம் வச்சுருக்கிறவா கையில் பவித்திரத்தை போட்டுக்கணும். Ring finger, right hand ring ஃபிங்கரில் பவித்திரம் போட்டுக்கணும். பக்கத்தில் குழந்தைகளுக்கும் சொல்லிக் கொடுங்கோ. ரெண்டு கட்டை தர்பை, நார்மலாக இருக்கிற தர்பை எடுத்து காலும் கீழே உட்கார இடத்துல ஆசனமாக போட்டுக்கணும். ரெண்டே ரெண்டு தர்பை எடுத்து கையில் பவித்திரத்தோடு சேர்த்து இடுக்கிக்கணும், மடித்து வச்சுக்கணும். சுக்லாம் வரதரம் விஷ்ணும் சசிவர்ணம் சதுர்புஜம் பிரசன்னவதனம் ध्यायेत् சர்வவிக்ன உபசாந்தயே. ஓம் பூः ஓம் புவः ஓம் சுவः ஓம் மகः ஓம் ஜனः ஓம் தபः ஓகும் சத்யம். ஓம் தத்சவிதுர்வரேண்யம் भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओमापः ज्योतिरसः अमृतं ब्रह्म भूर्भुवः सुवरो ममोपात्त समस्त दुरित क्षयद्वार श्रीपरमेश्वर प्रीत्यर्थं तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपतेते अङ्घ्रियुगं स्मरामि। करिष्यमाणस्य कर्मणः निर्विघ्नेन परिसमाप्त्यर्थम् अपवित्रः पवित्रो वा सर्वावस्थां गतोऽपि वा यस्मरेत् पुण्डरीकाक्षं सबाह्य अभ्यन्तरः शुचिः मानसं वाचिकं पापं कर्मणा समुपार्जितं श्रीराम स्मरणेनैव व्यपोहति न संशयः। श्रीराम राम राम राम। तिथिर्विष्णुः तथा वारः नक्षत्रं विष्णुरेव च योगश्च करणञ्चैव सर्वं विष्णुमयं जगत्। श्रीगोविन्द गोविन्द गोविन्द। अद्य श्री भगवतः महापुरुषस्य विष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराह कल्पे वैवस्वत मन्वन्तरे अष्टाविंशतितमे कलियुगे प्रथमे पादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोः। दक्षिणे पार्श्वे शकाब्दे अस्मिन् वर्तमाने व्यावहारिके प्रभवादि षष्टि संवत्सराणां मध्ये विश्वावसुनाम संवत्सरे दक्षिणायने वर्ष ऋतौ श्रावणमासे शुक्लपक्षे अद्य चतुर्दश्यां तदुपरि पौर्णम्यां शुभतिथौ विशेषतः स्थिरवासर युक्तायां श्रवणनक्षत्र युक्तायां शुभयोग शुभकरण एवं गुण सकल विशेषण विशिष्टायाम् अस्यां पौर्णम्यां शुभतिथौ विशेषतः अनादि अविद्यावासनया प्रवर्तमाने अस्मिन् महति संसारचक्रे विचित्राभिः कर्मगतिभिः विचित्रासु योनिषु पुनः पुनः अनेकधा जनित्वा केनापि पुण्यकर्म विशेषेण इदानीन्तन मानुष्ये द्विजजन्म विशेषं प्राप्तवतः मम इह जन्मनि पूर्वजन्मनि जन्म जन्मान्तरेषु कृत करिष्यमान समस्त पापक्षयार्थं भास्करक्षेत्रे विनायकादि समस्त हरिहरदेवता प्रसाद सिद्ध्यर्थं काण्डऋषीणां प्रसाद सिद्ध्यर्थं वेदव्यास प्रसाद सिद्ध्यर्थम् अद्याय उपाकर्म करिष्ये, अद्याय उपाकर्म करिष्ये। तदङ्गं महानदी गोदावरी तीरे ஸ்நானமஹம் கரிஷ்யே அப்படின்னு சொல்லிட்டு கையில் மடிச்சுட்டு இருக்கிற அந்த இது தர்பையை கீழே போட்டுருங்கோ. போட்டுட்டு கையை ஜலம் தொட்டு தொடச்சிக்கணும். தொடச்சுன்ட்டு பவித்திரத்தை எடுத்து வலது காதில் வச்சுக்கணும். ரைட் சைடில் காதில் வச்சுன்ட்டு ஜலம் எடுத்துட்டு புரோக்ஷணம் பண்ணிக்கணும். அதிக்ரூர மகாகாய கல்பாந்தः दहनोपमा भैरवाय नमस्तुभ्यम् अनुज्ञां दातुमर्हसि गङ्गा गङ्गेति यो ब्रूयात् योजनानां शतैरपि मुच्यते सर्वपापेभ्यः विष्णुलोकं स गच्छति गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु. ஜலத்தை புரோக்ஷணம் பண்ணிக்கணும். பூர்புவஸ்ஸுவோ பூர்புவஸ்ஸுவோ பூர்புவஸ்ஸுவஹ அப்படின்னு புரோக்ஷணம் பண்ணிட்டு பவித்திரம் காதுலேயே இருக்கட்டும். பூணலை பிரித்து வச்சுங்கோ. பிரித்து காலில் சௌரியமாக வச்சுட்டேன்னா குழந்தைகளுக்கும் பிரித்து கொடுங்கோ. இப்போ யஜ்ஞோபவீத தாரண மந்திரம், பூணல் போட்டுக்கக்கூடியதுக்கு உண்டான மந்திரம். இப்போ சுக்லாம்பரதரம் விஷ்ணும் சசிவர்ணம் சதுர்புஜம் பிரசன்னவதனம் தியாயேத் சர்வவிக்ன. उपशान्तये ॐ भूः ॐ भुवः ॐ शुभः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओमापः ज्योतिरसः अमृतं ब्रह्म भूर्भुवः सुवरो ममोपात्त समस्त दुरित क्षयद्वारा श्रीपरमेश्वर प्रीत्यर्थं श्रौतस्मार्त विहित नित्यकर्म सदाचार अनुष्ठान योग्यता सिद्ध्यर्थं ब्रह्मतेजः अभिवृद्ध्यर्थं यज्ञोपवीत धारणं करिष्ये அப்படின்னு சொல்லிட்டு கையை ஜலம் தொட்டு தொடச்சிக்கணும். தொடச்சுன்ட்டு ஒவ்வொரு பூணலாக எடுத்துக்கணும். பிரம்ம முடிச்சு, பூணலில் இருக்கிற அந்த முடிச்சிருக்கே not, அது வந்து ரைட் ஹேண்டில் மேலே இருக்கணும். லெஃப்ட் ஹேண்டை வந்து பஞ்சபாத்திரத்து மேலே இருக்கணும். இப்படி வச்சுக்கணும். ரைட் ஹேண்டை மேலே வச்சுட்டு லெஃப்ட் ஹேண்ட் கீழே. குழந்தைகளை கரெக்டாக சொல்லிக் கொடுங்கோ, சொல்லிங்க. யஜ்ஞோபவீதம் பரமம் பவித்ரம் பிரஜாபதேஹ யத் சஹஜம் புரஸ்தாத் ஆயுஷ்யம் அக்ரிஜம் பிரதிமுஞ்ச சுப்ரம் யஜ்ஞோபவீதம் பலமஸ்து தேஜः. ஓம் போட்டுங்கோ. ரைட் சைடில் ரைட் ஹேண்டை உள்ளே விடணும். இன்னொரு பூணல் எடுத்துக்கணும். யஜ்ஞோபவீதம் பரமம் பவித்ரம் பிரஜாபதேஹ யத் சஹஜம் புரஸ்தாத் ஆயுஷ்யம் அக்ரிஜம் பிரதிமுஞ்ச சுப்ரம் யஜ்ஞோபவீதம் பலமஸ்து தேஜः. ஓம் இதையும் போட்டுக்கணும். வலது கையை உள்ளுக்குள்ளே போகணும். கையை தொடச்சுன்ட்டு இன்னொரு பூணல் எடுத்துக்கணும். யஜ்ஞோபவீதம் பரமம் பவித்ரம் பிரஜாபதேஹ யத் சஹஜம் புரஸ்தாத் ஆயுஷ்யம் அக்ரிஜம் பிரதிமுஞ்ச சுப்ரம் யஜ்ஞோபவீதம் பலமஸ்து தேஜः. ஓம் போட்டுங்க. கையை ஜலந்தோடு தொடச்சிக்கணும். எல்லாரும் ஆச்சமனம் பண்ணணும். அச்சுதாய நமः, அனந்தாய நமः, கோவிந்தாய நமः, கேசவ நாராயண மாதவ கோவிந்த விஷ்ணு மதுசூதன த்ரிவிக்ரம வாமன ஸ்ரீதர ரிஷிகேஷ பத்மநாப தாமோதர. பழைய பூணில் எடுக்கணும். பழைய பூணில் அதே மாதிரி வலது பக்கத்துலேருந்து எடுக்கணும். உபவீதம் பின்னதந்து ஜீரணம் கஸ்மலதூஷிதம் விசர்ஜாமி ஜலே பிரம்மவர்ச்சः தீர்காயு அஸ்து மே. இந்த பூணில் உங்களுக்கு லெஃப்ட் ஹேண்ட் சைடில் கீழே போட்டுருங்க. போட்டுட்டு கையை ஜலம் தொட்டு தொடச்சுண்டு இன்னொரு தடவை ஆச்சமனம். அச்சுதாய நமः, அனந்தாய நமः, கோவிந்தாய நமः, கேசவ நாராயண மாதவ கோவிந்த விஷ்ணு மதுசூதன த்ரிவிக்ரம வாமன ஸ்ரீதர ரிஷிகேஷ பத்மநாப தாமோதர. இதோட பூணல் போட்டுக்கக்கூடிய யஜ்ஞோபவீத தாரண மந்திரம் முடிஞ்சது. அடுத்ததா காண்ட ரிஷி தர்ப்பணம். எல்லா அக்ஷதை வச்சுருக்கிறவா அந்த ஜலத்தில் கலந்துங்கோ. கொஞ்சமாக கலந்துன்ட்டு குட்டிங்கோ. காதில் இருக்கிற பவித்திரத்தை ஞாபகமாக எடுத்து ரைட் ஹேண்ட் ரிங் ஃபிங்கரில் போட்டுங்கோ. போட்டுன்ட்டு ரெண்டே ரெண்டு அக்ஷதையை கையில் வச்சுங்கோ. வச்சுட்டு குட்டிங்கோ. சுக்லாம்பரதரம் விஷ்ணும் சசிவர்ணம் சதுர்புஜம் பிரசன்னவதனம். ध्यायेत् सर्वविघ्न उपशान्तये। ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ आपः ज्योतिरसः अमृतं ब्रह्म भूर्भुवः सुवरों ममोपात्त समस्त दुरित क्षयद्वारा श्रीपरमेश्वर प्रीत्यर्थम् अद्याय उपाकर्माङ्गं काण्डऋषि तर्पणं करिष्ये। अद्याय उपाकर्माङ्गं काण्डऋषि तर्पणं करिष्ये। கையை ஜலம் தொட்டு தொடச்சிங்கோ, பூணூலை மாலையாக போட்டுங்கோ. மாலையாக போட்டுன்ட்டு அந்த எள்ளு அக்ஷதை கலந்துன்றதை ஜலத்தை எடுத்துக்கணும். கையில் எடுத்துன்ட்டு லெஃப்ட் ஹேண்டில் வச்சுங்கோ. பூணூலையும் சேர்த்து பிடிச்சுன்ட்டு இப்படி கையில் ஜலம் வாங்கிட்டு இப்படி விடணும். முதல்ல விடும்போது இப்படி நேராக விடணும். பிரஜாபதிம் காண்டரிஷிம் தர்ப்பயாமி, பிரஜாபதிம் காண்டரிஷிம் தர்ப்பயாமி, பிரஜாபதிம் காண்டரிஷிம் தர்ப்பயாமி, சோமம் காண்டரிஷிம் தர்ப்பயாமி, சோமம் காண்டரிஷிம் தர்ப்பயாமி, சோமம் காண்டரிஷிம் தர்ப்பயாமி, அக்னிம் காண்டரிஷிம் தர்ப்பயாமி, அக்னிம் காண்டரிஷிம் தர்ப்பயாமி, அக்னிம் காண்டரிஷிம் தர்ப்பயாமி, விஸ்வான் தேவான் காண்டரிஷீன் தர்ப்பயாமி, விஸ்வான் தேவான் காண்டரிஷீன் தர்ப்பயாமி, விஸ்வான் தேவான் காண்டரிஷீன் தர்ப்பயாமி, சாகும்ஹிதீः தேவதாः उपनिषदः तर्पयामि, सागुंहितीः देवताः उपनिषदः तर्पयामि, सागुंहितीः देवताः उपनिषदः तर्पयामि, याज्ञिकीः देवताः उपनिषदः तर्पयामि, याज्ञिकीः देवताः उपनिषदः तर्पयामि, याज्ञिकैः देवताः उपनिषदः तर्पयामि, वारुणीः देवताः उपनिषदः तर्पयामि, वारुणीः देवताः उपनिषदः तर्पयामि, हव्यवाहं तर्पयामि, हव्यवाहं तर्पयामि, हव्यवाहं तर्पयामि, ब्रह्माणं स्वयंभुवं तर्पयामि, ब्रह्माणं स्वयंभुवं तर्पयामि, सदसस्पतिं तर्पयामि, சதசஸ்பதிம் தர்ப்பயாமி. பூணூலை நேராக போட்டுக்கணும். கையை நன்னா அலம்பின்ட்டு எள்ளு அக்ஷதை இல்லாமல் வேறு நல்ல ஜலம் கொஞ்சமாக எடுத்துண்டு ஆச்சமனம் பண்ணணும். அச்சுதாய நமः, அனந்தாய நமः, கோவிந்தாய நமः. சாரி, பவித்திரத்தை காதில் வச்சுங்கோ, ஆச்சமனம் பண்ணுங்கோ. அச்சுதாய நமः, அனந்தாய நமः, கோவிந்தாய நமः, கேசவ நாராயண மாதவ கோவிந்த விஷ்ணு மதுசூதன திரிவிக்ரம வாமன ஸ்ரீதர ரிஷிகேஷ பத்மநாப தாமோதர. இப்போ காதில் இருக்கிற பவித்திரத்தை எடுத்து பிரித்து போட்டுட்டு இன்னொரு தடவை ஆச்சமனம் பண்ணணும். பண்ணிட்டு பூணலுக்கு சந்தன குங்குமம்லாம் இடுங்கோ, நெத்தியிலையும் சந்தன குங்குமம் இட்டுங்கோ. ஆற்றுல இருக்கிற பெரியவா எல்லாருக்கும் சுவாமி படத்துண்ட எல்லாம் அக்ஷதையை கொடுத்து நமஸ்காரம் பண்ணிங்கோ. சுவாமிண்ட நன்னா பிரார்த்தனை பண்ணிங்கோ. வேதவியாசரோட ஒரு கிருப்பை, அவரோட அனுகிரகம். நமக்கு இந்த வேதமாதாவோட ஒரு அனுகிரகம் கிடச்சி நம்ம ஆத்துல நித்தியபடி எப்போதும் வேத சப்தம் கேட்டுட்டே இருக்கணும், எல்லாரும் க்ஷேமமாக இருக்கணும் அப்படின்னு பிரார்த்தனை பண்ணிட்டு சௌக்கியமாக அதை முடிச்சுக்கிறேன். ஹர ஹர நம பார்வதி பதயே, ஹர ஹர மகாதேவா. சிவகடாட்சம் பரிபூர்ணம் நம சிவகாம்யை ஜெகதம்பிகே. முருகா எல்லாரையும் காப்பாற்றணும்.